তো আজকের ব্লগটা অইবো আমার বার্থডে ব্লগ উপলক্ষে। অ্যান্ড যারা যারা আমারে উইশ করছইন সবাইরে thank you so much. আমি এখন যাইমু আমার আব্বুর জিয়ারত, তো এর মাধ্যমে আমি আমার ব্লগটা আজকে স্টার্ট করবো। Hey guys, assalamu alaikum. It's me Boy Toku Official and welcome to my another vlog. So guys, title and thumbnail দেখিয়া বুঝিলিছইন আজকের ব্লগটা কোন জাগাত অইতে যার। তো আজকের ব্লগটা অইবো আমার বার্থডে ব্লগ উপলক্ষে। সবে আমার বার্থডে উপলক্ষে সবাই দোয়া অ্যান্ড ভালোবাসা দিবা। অ্যান্ড যারা যারা আমারে উইশ করছইন সবাইরে thank you so much. 12টার সময় তো সবে উইশ করছইন, আমি অলরেডি সারপ্রাইজ। তো যারা যারা উইশ করছইন সবাইরে thank you so much. And আমি এখন যাইমু আমার আব্বুর জিয়ারত, তো এর মাধ্যমে আমি আমার ব্লগটা আজকে স্টার্ট করবো। আর আজকের ব্লগটা অনেক এনজয় করবো, সবাই ভিডিওটা শেষ পর্যন্ত দেখবা। Let's go. يا حزن واهجر فؤادا، توكل بجد بعزم فصيح، فإني علمت بأنك نجوى ولبس خبيث مضل قبيح. تبختر ترجل بصوت وخيل، فما لك في الأرض درب صحيح. গাইজ, এখন জিয়ারত করার পরে এখন আমরা বাসার সামনে আইছি, and already all public আইছইন আমরা। তো এখন আমরা আমানিপুরের উদ্দেশ্যে রওনা দিমু। দেখমু কে আছইন, ক্যামেরার পিছে আছইন রাহাত, এবং আমরার সুজুকি লই আইছইন, আমরার সুজুকি সায়েম, অ্যান্ড আছইন উজ্জ্বল, অ্যান্ড ছোট ভাই লিমন, আর আমরার আসান সাথী আইছইন। আসান সাথীও কিন্তু অলরেডি আমরার ছাড়িয়া পতনশা গেছইন গি। তোমার বার্থডে আজকে কিলা অনুভূতি? খুব ভালা অনুভূতি। অ্যান্ড লুকাই লুকাই আছে আমরার তুহিন সাব, কেমন অনুভূতি? ভালা। সবাই আজকে ইয়ে লাগে, আমরার সিনেমার নায়ক, আমার ফেভারিট টিকটকার পিতল খান, তোমার কেমন অনুভূতি? অনেক ভালা, অনেক ভালা। অ্যান্ড দিন শেষে নায়ক খান বাইজিৎ, বাইজিৎ আত মিলাও। তোমার যে আজকে আইলা, আমার কোনো প্রোগ্রামও এ আইবই যে আইবই। অনেক কষ্ট করি আইছে, তো thank you বন্ধু। তখন আমরা, তোমার কেমন অনুভূতি আজকে যে আমার বার্থডেতে আইছো? অনুভূতি তো অনেক ভালো। আর আমরার আছইন আমরার বন্ধু আকিব খান, আকিব খানও আইছইন, তাইন আইবা আইবা কইয়া কিন্তু আইছইন না, ফাইনালি আইছইন। তখন আমরা যাইমুগি, অল পাবলিক কিন্তু আইছইন। তো এখন, সো গাইজ, এখন আমরা আমানিপুরের উদ্দেশ্যে রওনা দিব, let's go. Guys, এখন আমরা আইছি আমানিপুর পার্ক, তো এখন আমরা ভিতরে ঢুকমু। এন্ড আজকের ভিডিওটা আশা করি ভালা লাগবো। ভিডিওটা ভালা লাগলে অবশ্যই like, comment, share করবা। তো ভিডিও ভালা লাগতো না কেনে? Birthday video. Time হয়ে যার, তো আমরা ভিতরে ঢুকার পরে মাত। তো ভাই জি, আজকে যে আমরা অনেকদিন পর ঘুরা যাইলাম, তো তোমার কিলা অনুভূতি? অনুভূতি অনেক ভালো, অনেকদিন পরে সবাই একসাথে হইছি, এটাই আমি অনেক। তো তুমি আমার সম্পর্কে কিছু বলো। তোমার সম্পর্কে আমি সবাইরে বলতে, এই তো মানুষটা অনেক ভালো, এর সাথে যদি আপনারা সবাই মিট করেন, তাইলে বুঝবেন এই মানুষটা কিরকম। আমার লগে আছইন আমার ভাইগনা, তো তুমি আজকে যে আইলাম, আমরা তোমার ঘুরার লাগি আইলাম, তো তোমার অনুভূতি কেমন? আমার খুব ভালা লাগে, আর তার বার্থডে উপলক্ষে আইছি, তার লাগি সবে দোয়া করবা, যাতে আল্লায় তার মনর যত স্বপ্ন আছে, আশা আছে, সব পূরণ করতে। আর আমরার লগে আছে আমার বন্ধু প্লাস ভাই আসান। তো আসান, তুমি কিছু কও, আজকে যে আইলাম আমরা, কিলা অনুভূতি? খুব ভালা, আর আমরা সব ফ্রেন্ড একলগে অইছে, তার বার্থডে উপলক্ষে অইছে, কিন্তু আমরা আরাফাত নাই। আমরা খালি আরাফাতরে মিস করতাম। আমরার সার্কেলটা এখন সব দূর, আসান পতনুষা, বাইজিৎ মাধবপুর, হবিগঞ্জ মাধবপুর। বাট আজকে আমার অনেক বেশি ভালা লাগছে, সবাই মানে যে যার মতো করে সবাই আইছেন, সব বন্ধু আমরা আজকে এক অইছি। তো আজকে বিষয়টা অনেক বেশি ভালা লাগছে। মিস you বন্ধু আরাফাত। আর আমরা সুজুকি সাহেব যে বাউলি মারইন, কোনদিন অ্যাক্সিডেন্ট করিয়া যেদিন মরবা এদিন বুঝবা। ডেন্ডিং ভাঙিয়া একবারে করে দিতে। আর আমরার ক্যামেরার পিছে আছে কিন্তু আমার বন্ধু মুস্তাকিম, তুমিও সেইটাও। তো আমার বন্ধু তারে দেখতে ভদ্র লাগে, বাট বন্ধু তুমি কিতা আসলে ভালা অইছো নি? ব্লগও হোসাইন। আজকে আমি কইছি তারে 3টার সময় আইতো, বাট তুমি যে লেট করলায়, বাট কুনু ফুরিন্তে যদি তারে কইতা 1 ঘন্টা বা 2 ঘন্টা আগে আগাইলো নে। তো আজকে যে আইলাম, তোমার অনুভূতি কিলা? ভাই, feel is feel. English তো আমি পারতাম না, কইয়া না বাংলা কই। তো ট্রিপ তো এটা যে দিলাম, ঘুরাত লই আইলাম, খুশি নি তোমরা? অস্থির ভাই, বার্থডের দিন মানে ওদিন তুমি আপলোড হইছো, ডাউনলোড হইছো, কম এমবি রাখি। তেও আছে ভালা লাগলো যে তুমি যেটা ট্যুর দিলায়। ওকে, তখন আমরা ভিতরে ঢুকি, হ্যাঁ? পিতল সাথে লুকাই লুকাই খার। যে জাগাত যাই, ও মানুষটা স্কুলো দেখবা লুকাইয়া খার। মানে আমরা যে জাগাত যাই, ওই দেখইন, আমরা সব ওই দেখইন কোন জাগাত, আর এ কিন্তু লুকাইয়া খার অলরেডি। তে তুমি যে লুকাই লুকাইয়া খারায়, এটা কিতা ঠিক নি অখান কও? খাইলেন আপনারা। যে জাগাত যাই, ও মানুষটারে কিন্তু আপনারা যেন পাইবা কিপটা কইবা, ওই দেখইন লুকাইয়া অলরেডি এ খানি স্টার্ট আমি লুকাইয়া খাইছি না, তারা অনুভব। ওই দেখইন আমরা ছবি তুলটা, এ লুকাইয়া খানি স্টার্ট করিচ্ছে। তুই মানুষটা আগে ভালা অইতে নায় বন্ধু, অখান থাকো। এই, আজকে শেষ, আজকে মনে হয় পার করছো। কি হইছে বে? কি খবর রে? কি খবর বে? এই, এত স্পিড দিছে কে? তারা মানে পার পাওয়ার বাদে সব একবারে ধ্বংস, ধ্বংস করি দিব শেষ। এই আর স্পিড দিও না রে। ওই যা ডেঞ্জারাস পাবলিক সব নতুন, এটার নাম কি দেওয়া? শেষ। আসান উঠতায় নি, তুমি উঠতায় নি? আর বন্ধু, তুমি খালি মাথা দাও মানে বন্ধু। তারার ইতা দেখে আমার বন্ধু তার মাথা সমস্যা করে। এনো দেখতে পারতাম আমরার ফটোশুট চলে। মুস্তাকিম, তুমি এদিকে আসো। আমরা তোমার সুন্দর সুন্দর পিক দেখি ইনস্টাত, বাট আজকে কিতা লাগি মানে কুনু পিক উক দেখরাম না, তুমি পিক তুলরা না। সবে দেখরাম তোমার ফটোগ্রাফার বানাইছে আমার বন্ধুরে। আমার বন্ধু এত মানে, আমার বন্ধুর মনটা এত বড় যে কিনা মানে তোমার লগে আমার মনে 15-20টা ফুরি তো কই রোস্ট করলাম। আমি করাম আমার মায়ার রকম বন্ধু। আর এই যে আমরার হাফিজা বইয়া তাইন অখন মডেলিং অই যারা, তাইনর খালি ছবি, 2% চার্জ, আমার বন্ধু তার ফোন অফ করাইলা। না ভাই। পাঞ্জাবি রে গেঞ্জি। না ভাই, গেঞ্জি দেখা যাবে। না, না। ভাই, আপনার কি একটা ইন্টারভিউ নেওয়া যাবে পিক তোলার শেষে? অবশ্যই। এই যে আমরার বন্ধু মুস্তাকিম ফটোগ্রাফার, তো তুমি কিচ্ছু কও। আজকে তপুর বার্থডে, আপনার ইউটিউবে, তার ইউটিউবে যদি ব্লগ হয়, তাহলে উইশ করবা সবে। এখানে আমরা একটা এমন একটা মানুষ পাইবা যে ব্লগার লাগি, ইনশাআল্লাহ তাইন বড় সড়ো পার্টি দিবা নেক্সট বার্থডে। আর এটা বড় সড়ো নাই নি, এত সুন্দর একটা জায়গাত আনলাম। ভাবি কই? ভাবি না, আমি সিঙ্গেল মানুষ। সুজা তুল, সুজা। গাইজ, আমানিপুর পার্ক আইলাম, এন্ড ঘুরলাম, সব ভাই ব্রাদার এক লগে আইছি, আমরা অনেক বেশি ভালা লাগে। এন্ড আমরা সুজুকি সাহেব দেখছেন, অনেক বেশি স্পিডে তাইন সাইকেল চালাইন, আপনারা সবে মানে তাইনরে যেন পাইবা কইবা একটু আস্তে সাইকেল চালাই। গাইস, দেখতেই তো পারলা আমরা অনেক বেশি এনজয় করলাম এন্ড ঘুরাঘুরি। তো লাস্ট আমরা এনজয়, আজকে লাইফটা সেই। বহুত চড়মু। তো মুস্তাকিম বা, বন্ধু বা, তো তোমার কিলা লাগলো আজকে? আজকে ভাই তোমার ব্লগর লগে বার্থডে ভাই, তো স্পেশাল ডে গেছে ভাই, এনজয়। বার্থডে বললে কথা তো, তো আজকে আমরা অনেক বেশি এনজয় করছি। তো এখন আমরা বোট চড়মু, let's go. Hasan, তো তোমার কিলা লাগছে আজকে যে ঘুরলায়? খুব ভালা লাগছে, অনেক ভালা লাগতেছে আর। তো গাইস, ও শেষ না, আমরা আমানিপুর বাদে আরো এনজয় হইব। তো ব্লগটা শেষ পর্যন্ত দেখা লাগবো। তো এখন আমরা বোট চড়মু। ভালা লাগছে। সো গাইস, দেখতেই তো পারলা আমরা অনেক সময় ঘুরলাম এন্ড এখন বোট চড়ছি, অনেক বেশি এনজয় হইছে। তো এখন আমরা বাসার উদ্দেশ্যে রওনা দিব। তো let's go. Guys, Amanipur পার্ক তো এখন আমরা আইছি সরাসরি বাসাত, তো এখন একটু টায়ার্ড, আর ব্লগর সব ঠিক আছে একটু বাইরে, তো তারা আওয়ার বাদে হালকা একটা তারা ট্রিট দিব। তো let's go, and তারা আওয়ার বাদে চিল হইব, সকল থেকে দেখো, let's go. Guys, সবাইরে ট্রিট দেওয়ার পরে এখন আমরা ভাই জিত and thank you বন্ধু আকিব, আকিবও কেক পাঠাইছইন, আমার সব বন্ধু বান্ধব মিলে। কেকটা দেখাও একটু। তো এখন আমরা কেক কাটবো, তো আমরার লগে আছইন ইরফান। ইরফান, কিতা অবস্থা? আজকের দিনটা কিলা কাটলো? সেই লেভেলর, আমরা তো ট্রিট দিছেন আর কি। তারপর এন্ড আমরার বাইজিৎ খান পুরা টায়ার্ড। বাইজিৎ, কিতা অবস্থা? বাইজিৎ খানে গিয়া কেক লই আইছইন, তো thank you Bayzid. এন্ড তোমার আজকের দিনটা কিলা কাটলো, অখন কও। অনেক সুন্দর গেছে, কিন্তু আমার শরীরে এন্ড আমরার তুহিন, যে কিনা কোনো সব কাজেই ব্যর্থ তুমি, কিতা সফল আর হইতায় নায়নি। আজকের দিনটা তোমার কিলা কাটলো? খুব ভালা। এন্ড আমরার উজ্জ্বল আছইন, এন্ড বমি করছে, বমি করছে না, গাড়ির মাঝে রাস্তাত গিয়া বমি করছে। আচ্ছা, এটা সমস্যা নাই। এখন তোমার আজকে কিলা দিনটা কাটলো? আমার তো খুব ভালা লাগে, তোমার যেহেতু জন্মদিন। তুমি তো খালি গলফ মাঠ আর বিছনার মধ্যে দি দৌড়িতায়, আইজ দৌড়ি গেছো আমানিপুরে দি। ডিম মারতে বহুত পাগল, একবার মারছে, বারবার মারলে পাগল আছে, এরা ইডে ইচ্ছে ডিম মারতো। ডিম তারে মারবো, তার মাথা ওই দেখুন গাইস, গুলমুল মাথা এখানে একটু সেফট হয়ে গেছে। ডিম মারতে মারতে। তারে ডিম মারি সোজা করা লাগবো। এন্ড আমরার লিপু খান আছইন, লিপু তোমার, তুমি তো আইজ বলতে পারলা না। শাটার, আমরার শাটার লিপু। মামু, তোমার বোম দেখা, বোম দেখা, বোম দেখা। তুমি কি আলামিনের লগে উবা? দেখাস না। আইজ বোম লিপু। ও, আইজ বোম লিপু, আইজ শাটার লিপু না, বোমটা দেখি। আইজ বোম লিপু। চকলেট। আরো আছে, আরো আছে, এই দিব। এই যে, আর আমরার আলামিন, তুমিও তো আমরার লগে ঘুরতে পারলা না, তোমার আমি কইছিলাম। তো তোমার কিলা অনুভূতি? আইজ আইলা যে। ভালো অনুভূতি। আলামিন। ক্যামেরাম্যানটা চোখে দুঃখ লাগে না মনে হয়। আর আমার আমার প্রাণপ্রিয় বন্ধু প্রীতম, যে যারে বাংলাদেশে টিকটকার। বাবু, আমার প্রাণপ্রিয় বন্ধু প্রীতম, যারে একটা আমি যদি প্রতিষ্ঠিত হই, একটা সিনেমা করাই, এটা মেলাই, এটা মেলাই। টিকটকার। আমরা প্রান্তীয় লিডার। যার বদনামার্কাত এমপি, যদি বদনা নমিনেশন দেয়, এমপির কারা করবো, বদনামার্কাত। বদনামার্কা আছে নি? আছে। বদনা পাওয়া। গাইজ, আমার সব ফ্রেন্ড সার্কেল মিলিয়া, ভাই ব্রাদার মিলিয়া কিতা গিফট আনছে, তো এখন আমরা ওপেনিং করব। কিতা আনছো তোমরা? তুমি তো তোর ডেনিম এটা। আমার কিন্তু আমার ডেনিম। ডেনিম আসলে বিশ্বাস আমার একটা দরকার। আমার ডেনিম তো একটু তোমার অনুভূতি কিলা ডেনিমটা পাইয়া? আমি তো অসাধারণ, আমি মানে তারার এ বুঝের, এ বুঝের আমার গারটা, এ বুঝের ওই যে আমার গারটা, আমার গার। সেই। আমি তারার উপরে অলরেডি রাগি গেছিলাম, 2 ঘন্টা লাগাইছি। আমি কই, "কিতা রে, কিতা?" বাদে দি সবটি খালি হাতে আইছি না। আমি তো মনে মনে খুব রাগ করতাম, বাট তারা তুমি ওটা পিন্দো, ওটা পিন্দো। সেরাগালি পক্ষ থেকে, ইয়ো, সেরাগালি। এটা কিতা? ঠিকানা। ঠিকানা। সেরাগালি তো। নামটা কিতা ইচ্ছুন গাইজ দেখুন। নামটা? যদিও এটা আমার মানে পুরা নাম, বাট আমি ব্যবহার করি না। দিছইন না হাতে, কিন্তু তার নাম সেরাগালি তপু। যখন তুমি গুগল ওপেনিং কিলা করতাম? বলিলা ওই উষ্টাই বাস্টাই একটু। আর একটু ওপেনিং দেরি করতে নাই, একটু ফাস্ট মধ্যে সুন্দরভাবে। দেখো কোনটা নাই রে ভাই। এমনি সিরিয়াস তো না, ওদিকে ইয়ে আছে। টেপ লাগাই। সমস্যা না, এমনি কি? এটা কিতা? মেবি এমন না, এমন না। এমন না, বেশি দিলে। ওই। খুব সুন্দর লাগছে, পার্সোনালি আমার কাছে অনেক বেশি ভালো লাগছে। যেখান তো নেনছো তোমরা, ওটার লাগি তো আমি ওই যে এত সময় লাগে কিতার লাগি। এটা হচ্ছে আমরা রাহাত ভাই। এটা আমরা রিয়াজ। আর রাহাত ভাই দেখাও। এটা আমরা রাহাত ভাই। হুজুর সাহেব, হুজুর সাহেব। মাঝে কিলা লাগছে গিফটটা? বেশি ভালো লাগছে। Thank you so much. সবার লগে তোরা 20 টাকা দিয়ে কিনলে। আমার আরো তো মায়ার বন্ধু, যে আমার যে কোনো প্রোগ্রাম, বাইজিতরে আমার যে কোনো কিছু যদি আমি একবার কই, রে ভাই, আয়। আমরা টেপ অফ করে দিই। And আমার আসান। Thank you, thank you. Chowdhury বংশ। বড় লোক মানুষেরা। আমার লগে কুলাকুলি দরকার নাই। ও, আমরা ক্যামেরা পিছে আলামিন। তাইন আমরার ক্যামেরা হ্যান্ডেল করতা। আসলে ডেনিমটা আমার অনেক বেশি ভালো লাগছে। সবাইরে thank you. সব ইচ্ছে নানি মিলিয়া। এটা বেশি ভালো লাগছে না, এটা। ডেনিমটা দামি আছে। আমি বিশ্বাস, আমি ইউটিউবে দেখছিলাম, রাহাতে আনছি, আমি কইছিলাম, "ওটা না, ঠিক আছে, ডেনিমটা ঠিক আছে।" এখন দিকে আমার তো ভালো ওটা। আমার তো ভালো লাগছে না। সবরে thank you so much. And তো গাইজ, আজকের ভিডিওটা বেশি লম্বা করতাম না। তো আজকে সবে একলগে কইলা, তোমরা অনুভূতি কিলা, আজকের দিনটা কিলা কাটছে? এটা কিতা দিল, গাইজ? এখন গাইজ, আপনারা বেশি ভিডিও লম্বা করলে তারা মারামারি লাগি দিব, আপনারা ভিডিও ব্লগ না দেখিয়া মারামারি দেখা লাগবো। তো আজকের ভিডিওটা অতটুকু পর্যন্ত। ভিডিওটা দেখার লাগি thank you so much. দেখা হইব নেক্সট কোনো ব্লগ অথবা নেক্সট কোনো জায়গা। ততক্ষণ পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।